ប្រពន្ធប្រាប់ទៅឲ្យជូនទៅរមែព្រឹកឡើងថែថែ នាងរត់ចូលបង ក៏ខ្វៃគិតឃើញកាលពីយប់នាងសុំនឹងបង នាងសុំនឹងប្តីឲ្យជូននាង ក៏ខ្វៃទៅរមែទៅរឪព្រឹកឡើងពាលពៅ បងម៉ូស្រែចង្ការខ្លាចផ្តាចារា រត់ចូលបងអាទៅទៀត ក៏ខ្វៃបានតែងកាលនោះបាវើយ បងបាវគិតសັບសើយខាងទា ភាសាវើយវើយបងអាល្អ កាន់ឡងកណ្រើតង់ភ្នែកកែកាយបូលទៀតផង យ៉ាងណាតួអាសៀវនេះនិយាយគ្នាមិនចប់ម៉ាក់ម្ដងតួ។ ផចុះទៅចង់ក្លើគ្នាទៀតមួយរ៉ាប់ទៅ។ គ្នាឡៃគេ បានទេតាមរៅអូនាងជាម្នង មិនយូរទេបងនឹងដល់ វៃមួយបានទីនាងបាវស្រវាកើយតង់កមិតងង បងនឹងវិលត្លាប់ឡាប់ មកស្រកបងស្រវាកមិតងងត្លាប់កតូមដំរស័យមកដល់ហើយផ្តាចារា ប្អូនស្រីស្រែកៅនាងក៏ខ្វៃអូ ប្រពន្ធបងសាយរុងអើយ បានទីថា ប្រគួលឿនបងគឺគ្រឿម អូកែចេតចេឆ្នាំហាគួលឿនឡងគឺគ្រឿម ប្អូនស្រីប្រាស់បងបតាចារាអើយ នាងរត់ចូលបងទៅទៀតហើយប្អូនស្រី មិនមែនទៅខ្លួនតាទីបត់តែខ្លួនអពោះ លឿមដល់កូនច្មងរត់ចូលបង មិនស្រីនាងមិនចេះចាំមើល អូ បាទបៃអើយបៃណា បៃអើយឋានានបងណា នេះឯងគេថា គួលឿនបងក៏គ្រឿម ខែចេតបងចេតឆ្នាំ គួលឿនហើយគឺគ្រឿមប្អូនស្រីនាងប្រាស់បង នាងប្រាស់អើយបង ស្នេហ៍អើយ បាបកម្មពីព្រីង ស្រីនាងអើយ វងវិញខាងដល់ប្រាន ពីកូនច្មងទាវដាលុទឿន ឡៅនេះមិនមានរណាជួយនាងបាន បាបកម្មពីព្រីងនៅស្រីប្រាន តាមដល់ស្រីនាងអើយ ណ អូ មិនថាទេប្តីអើយ មិនបានមើលស្រីនាងគិតចុះចេញខាងចិត្តឯងក៏ខ្វៃ នាងទៅមិនចេះចាំអាំដល់ផ្លូវ អាកូនក៏សល្វើយ ពោះក៏មិនថាគ្រប់ខែអុយ មែនណៃ បតាច្រើយនាងស្រី នាងស៊ូអាសាដកូនច្មងដរដីកាត់ព្រីទេញ។ កាលណានាងចងនាងអើយសិននាងស្រី ចាត់ពពួកអើយឡង ខ្នេនខ្នាប់ជីវិតស្រីទ្រើមកនាងព្រួយ អស់ស្ថានប្រគួលឿនឆ្លើយឆ្លង ដូចបងប្រាស់ស្រីបតាចរាណីណោះ នាងអាធនធុងធរមានប្រានអុយ អូណាស់ថ្លាភ្លីងរើមធ្លាក់ មិនថាខ្យល់ផាត់ស្រីមាស លំហើយត្រចៀកជើងដៃនាងហើយកតអុយ យ៉ាងច្នេះប្រគួលឿនឆ្លើយឆ្លង ប្អូនបង ត្រូវទៅកាលណាបតាចរានាងស៊ូ អស់ហើយត្រៃ អូមិនថាដឹងខាងដៃកូនច្មង ខិនមេបានទេទៅដល់ពាក្យកណាល អផ្លូវទីទ្រូងរីងចាំងអ៊ីត ជីវិតនាងស្រីដល់ទីបនប្រសូត អកូនច្មងកលនោះឯងទៀតផង ដើមធំបេមេសាខា កើតអធិកម្មដល់ខ្លួន ជីវិតនាងបតាចរាដល់បនត្រនោះអង្គលណា នាងជឺបទីពោះទៀតនៅមុំស្រី កលនោះឯងក៏ខ្វៃ អូភ្លីងក៏រើមធ្លាក់ហើយនៅស្រីនាងងា ជីវិតនាងងាក៏ជឺបទីពោះ ស្ទើរទីមិនរស់តាំងស្រែកយំក្តេងក្តេង កូនក៏យំស៊ីម៉ែក៏យំជឺបទីណោះ នាងស្រីនេះជីវិតបតាចរាកងា ស្រីអាំនាងដល់ទុកដល់កម្មហើយ ប្អូនងា នាងអើយចាំស្ដាប់តនក្រោយទៀត អងាឡូវនេះបីមួយ ត្រូវផាកហូបបាយទឹកចំណីសិនណូម៉ែនាងអា បតាចរាវាមានកម្មស្នំនឹងកម្មទៅទៀតណា អូយ៉ាងណាក្រក់ថ្មីទៀតសោតថ្លា ស្ដាប់មើលប្រោះកន្សត់អាប្រាវអើយ រស់ស៊ីអត់យ៉ាកពិបាកក្រ សម្ពុតតាបសបាយតនឹងក្រកម្មទៅយ៉ាងណាទៀតណោះម៉ែអើយ។ ទុឲ្យវាឈឺពោះនៅសិន អូយលនអម ឡាហ្វាអើយ ហ្វាហងសលូតដង ឡាហ្វាអើយណោ ហ្វាហងសលូតដង ភ័យដេណោ យិនឌីបៃសង សាវមលំណាងអត់បាន ស៊ីញោមអេម អាយតែងងាន អាយតែងងានអើយ អូយលណា អូទេកាបនបានដល់រឿងវ៉ានាងស្រី បតាចរានាងណៃ នាងឈឺពងកាដេងកាដេង ទឹកភ្នែកនាងហូរលហេង មិនមានគ្នាតាតែងនៅនងព្រីខាងព្រឹក្សា បតាចរាអើយ ខ្លួនយំលលេលឡាត កោហៅខាងព្រាបដី ថាបងអើយបងប្រោះកម្មសត្វ បងនៅឯណាហើយថ្លៃ អើយមកជួយបតាចរាស្រីនាង អូយកោហៅខាងយ៉ាងណា មិនមានរណាជួយនាងបាន មានតែចកស្វ័នស្វាខ្លាតំរី វានៅក្នុងព្រាវ៉ាព្រឹក្សា អូមិនថាយំហើយរា តាំងតែឆ្លងឆ្លើយកណងព្រី នាងស្រែកយំក្តេងក្តេង កម្មអុយប្លែទេ សលេងនៅកណងព្រី កូនយំស៊ីម៉ែយំ ខាងឈឺពោះ បតាចរាអើយ ឃើញតែនាងមិនរួង ស្រីនាងទឹកភ្នែកខាងហើយណៃ ក្លៅដល់ប្រោះកម្មសត្វ នំកើតហេតុយ៉ាងណាណី សំវាងនាងប្អូនស្រីដើរផ្លូវមើលទៀតងាម កាលទូស្រែទូចាំងកាម នំកើតហេតុយ៉ាងណាដល់អ៊ុយខាងប្រានបង ក្លៅមើលទៀតអ៊ុយខាងជាម្ដងអ៊ុយស្រីនាង វ៉ានាងងាម តាស្រីងាអើយ អូយ ស្នេហ៍អើយ ណាលកាវៃពីរទៅបាត់ណា ពីដើមរឿបយប់ ស្នេហ៍ត្រូវរឿបខាងຊົ່ວໂມງ អូក្រមុំបងសាយរុង បងសង្ឃឹមថានៅទៀតមកខែ បានបេមកទៀត ឃើញឪមេស្រកសំរង ចោះសូមវាងស្រីនាងប្រមាណឆ្នាំទៀត នងបានត្រឡប់វិលបេង ណូមានតែបានគឿត មានតែបានអាល័យ ម៉ែឪបងប្អូនស្រកសន្រងអើយ ស្រណោះអាណិតតាំងពីនៅក្មេងលុះខ្លួននាងសុំវាង មានកូនណា មានប្តី នៅម៉ែស្រណោះអាណិតកូនស្រី បានរួមមករឿយរឿយ បានថាខែចេតបងអើយ ចេតឆ្នាំគួរលឿនខាងគឺគ្រឿមប្អូនមី ប្រាស់បងបាវអើយបងប្រុសតាំងរត់តាមស្រី កាលនោះក៏ខ្វៃល្អ ជាម្នងជើងឈានរត់ມືត ស្រែកហៅថាជើងឈានរត់ມືតតាំង ស្រែកហៅស្រីអើយនាងពៅនាងនៅ ទ្រឹណាកូនប្រុសឪអើយនាងបតាចារានឹមកូនរត់ទៅដល់ណាថ្លាអើយ ប្អូនស្រីពោទេបតាចារានាងលឺសំលេងប្តី បតាចារាលឺសំលេងប្តី ដងដៃកូនក៏ខ្វៃពំពួន មកខាងត្មោកថាឲ្យប្តីដើរឲ្យរហូត ក្មៃឃើញនាងនងកូនពុនទេបងបាវ រត់តាមនាងស្រីនងរហូតត្មោកដែលនាងពំពួនខ្លួននៅក៏ក្តី បានតែកូនប្រុសក៏ខ្វៃឃើញឪរត់ល្វៃល្វៃ ស្រែកហៅឪក៏ក្តី ឪអើយបងនៅທາງនេះ ឪបេមកឃើញស្ទើរហើយនងខាងប្រេះ ឪបេមកឃើញទ្រូងឪស្ទើរប្រេះស្រណោះ កូនអុយបើប្លេះកូនពូន ឪយើងកាលផ្តាចារានាងក្លេកឃើញប្តីស្រីអើយនាងស្រីស្រពន់ម៉ត់ ដៃជើងកាំអើយស្រីនាងទៀតបងអាសាយរុងអើយនាងឈឺពោះទៀតហើយបង អូ បានប្តីប្រាប់ថានាងអើយ បងថាមិនស្ដាប់ បងប្រាប់មិនតាមបងមិនជឿនាងចេះ នាងឌឺ នាងមិនជឿពាក្យប្តី កូនម្នងថាម្នងហើយនេះពីរដង បតាចារាប្អូនស្រី បាបអុយកម្មអុយ ត្រូវពិបាកមួយឈឺពោះនឹងព្រឺយ គ្រប់ដង។ បរោះកំសត់ណយ កាលណាឃើញប្រពន្ធឈឺពោះ អាណិតណបងប្រុសស្រណោះ អាណិតខាងនាងស្រី ភ្លៀងក៏ធ្លាក់ខាងរនីលដៃ ខ្យល់ផាត់លំហើយណនាងស្រី នឹមប្រពន្ធប្តីពឹងភ្លៀងអើយណ នេះឯងញយជីវិតនាងបតាចារា អូបាបកម្មពីព្រីងវង្វេងម៉ត់ ស្មងស្មាកម្មដល់ខាងនាងថ្លា រណាអើយ នឹងជួយស្រីនាងបាន កាលណានាងឈឺនាងហើយបទីពោះស្រែកស្ទើមិនរស់ប្អូន នាងស្រីប្តីជួយទ្រឹកង ជីវិតខាងប្របងមិនតង រកក្តីភ្លៀងខាងក៏ធ្លាក់នៅអុយពីអូនស្រីសាច់ពីលែកពូន ហើខាងកើតអូមិនថាសាច់ពីកើតបងពូនខាងលែកចិត្តអើយក៏ទើវឺរវេងល្អ ទ្រយោននឹមប្រពន្ធនឹមកូនពឹងភ្លៀងនៅនាងអាស៊ូខាងអាសាល្អ សូនសោះប្រពន្ធក៏ឈឺបទីពោះនៅអុយសិនមែនណៃ ភ្លៀងគ្រានេះមិនមែនធម្មតា ព្រិលវាធ្លាក់នៅរាណាអុយសិនសកបោះ មិនណាថាតែភ្លៀងដូចចាក់ទឹតង់គ្រោះ ចាត់ថាព្រិលវាសកបោះល្អ ប្អូនស្រីរន្ទះហើយវាចងអ៊ីលែកអ៊ីកើត មិនថាអ៊ីជើងត្បូងជីវិតខាងប្របង ភេទភីមិនថាសិនតក់ក្មាចិត្តមិនស្រួលអាំងកលណាប្រពន្ធ នឹងប្តីជន់តែជួយប្រពន្ធហើយសង្កត់ បទីពោះប្រសោតកូនចេញផតនៅអុយពីពោះស្រី បតាច្រាណៃស្រី នាងងាភ្លៀងឈៀងនេះអេញហើយលៀងឈាម ស្រីងាអូភ្លៀងវាធ្លាក់ក៏លៀងឈាម ស្រីងាអូបតាចារាស្ទើរ នឹងចកត្រចៀកជើងត្រចៀកដៃក្រខ្លួនគឺគ្រឺអ៊ីណាខាងកាត់សោកក្រមិតងំ បងងាស៊ូខាងអាសាល្អមាស លឺលន់ក៏មើថ្ងៃក៏ទ្រឹសៀលពីល រីងបេថ្ងៃគួងមិត្តព្រីនប្រពន្ធ ត្រឡប់ពុំបានធនទុធរមានណោប្រាន នាងអាស្រងអើយ ប្រគួលឿនគឺគ្រឹម ដូចទីនងអស់សង្ឃឹមឲ្យប្អូនស្រី បតាចរាអើយ នាងប្រសោតកូនសបូនកចៃ ត្រជាជើងដៃដូចជានងចក ក្រខ្លួនគឺគ្រឹអើយ ប្តីនងជួយស្រីយ៉ាងណាបាន ឡូវណែថ្ងៃលិចអេលេចអើយ ស្រីប្រានជួយនាងមិនបាន ធរមាននាងអើយ នាងត្រជាជើងដៃ ប្តីរាប់អាសាទីតនៃនងតរួអស់ មកដុតភ្លើងឲ្យនាងកណៅផបានទីហើយឆ្អើរអាងនាងអើយ។ ចាត់ថាភ្លៀងធំវាធ្លាក់ ដល់ដោយស្នេហ៍ភ្លៀងរៀងអវហើយ ថ្មីថ្មីថ្ងៃក៏លិចទៅនឹងដី លប់ផ្ទាមិនបាន ធុងធរមានកណាលព្រៃ ព្រឹក្សានាងបតាចារារងាអើយ នឹងចកប្តីស្រវាកមិតណាងោនងចាញ់ រួអស់មកអើយស្រីនាងបានទីដុតក្តៅខាង ដៃជើងប្រាប់ប្រពន្ធខនបងនៅចាំ បងសិនអាណិតបងប្រុសមិនកើតចន្លោះ ចាំងគីងអាណិតបងប្រុសមិនកើតចន្លោះ ចាំងគីងកម្មអុយបងនាងចេញទៅ រអស់អើយភ្លៀងរៀងថ្មីថ្មី ភ្នែកកន្ទួលឈួលផ្លាប ឆាបមកដល់ដីរមិលទៅក៏ក្តី ឃើញអស់ទូចអស់ធំប្រប៉ាន់ម្រាមជើង ប្រប៉ាន់បងម្រាមដៃបោប្រុសកន្សត់បងក៏ខ្វៃស្រវាចាប់មកក្រសប អបតាតាំងក្រិនបានដុតភ្លើងឲ្យប្រពន្ធបានអាំងក្នៅខាងចង្កេះនឹកស្រណោះ អុយប្លេះនៅបងអាភ្នែកកន្ទួលឈួលផ្លាប មកម្នងម្នងភ្នែកក៏សន្លឹងរស់អស់ទៀតនៅបង កណាលព្រៃព្រឹក្សាផតេកាលនោះអើយទៅដល់ខាង ជើងត្មោកភ្លៀងរៀងថ្មីថ្មី ពោះវាចេញមកត្រាំពឺ នៅអៅខាងដី ភ្លៀងរៀងថ្មីថ្មី ពោះវេក៏ខ្វៃចេញត្រាំពឺ វានៅតាវាមិនបានគិតណានងចកមនុស្ស វានៅតាវាមិនបានគិត ចង់ចកមនុស្សចេញមកត្រាំមកពឹសដល់គ្រោះ ប្រហើយភ្នែកកាន់ទូលឈួល មកផ្លាបដាក់ភ្នែកទៅអាឃើញវែងស្ដឹងប៉ាន់ ក៏ដៃថាតាអស់បងក៏ខ្វៃថាស្រវា ទៅចាប់ថាតាអស់បងក៏ខ្វៃបងស្រវា ទៅចាប់បានតាពោះចង់អាម៉ាប់កណាលអានចំ សាយរុងអើយ បើសិនចាក់ដៃចាក់ជើង ក្រិនបងយួរកន្ទួព្រំពឹស ក្មៃរួតឡងដល់ដើមទ្រូង បើចកជើងចកដៃក្រិនស្វារវរចង់ឬទុក៏ក្តី ណបងអាង ប្រហើយ ពោះចកកណាលចមឲ្យបងរឹត ឯងទុត្រណាង តាំងតែស្រែកប្រវេប្រវាង ស្រែកហៅបតាចារា ប្រពន្ធស្រឡាញ់បងអើយ ជួយបងផងអើ។ ក្លាវដល់ពឺតាចរានាងស្រី ក្លាវដល់ហើយបតា ចរាគឺងាសិននាងស្រីនៅចាំប្តីតាពីល្ងាច យប់ជ្រៅល្អមាសពីលពៅ ចាំបាត់ចាំបាត់ថាកូនក៏យំតង់ទូច តង់ធំកូនទូចយំមេមត្រជាក់ជើងត្រជាក់ដៃ កូនធំក៏ខ្វៃយំឃ្លានបាយទឺអុយណាចាំណៃជីវិតម៉ែស្រីសេង ทรมานចោះប្រុសកំសត់បងបងទៅតាពីល្ងាចមិនឃើញ វិលបេឬបងរត់ចោលព្រឺពន់ អុយសិនទៅថេតាពីត្រស៊ីលពីលបេបងមិនបាន វិលត្រឡប់ឬប្រុសបងខឹងឬប្រុសសិនបងស្អប់មិនឃើញបងវិលត្រឡប់ណោ។ ស្រីថ្លាស៊ូកំពីអបកូនជាកក់ក្ដៅស៊ូកំពីខាងអបកូន អុយសិនកក់ក្ដៅតាំងពីរនាក់ពីលពូអុយកូនដេងលក់អុយនងទ្រូងម៉ែចាំតែភ្លឺជាងប៉ាន់ថេម៉ែនឹម ដើរផ្លូវម៉ែនឹងនឹមទៅរួអោអោអាពងទៅណាស៊ូខាងអាសាណូ។ នាងស្រីផតេព្រឹងព្រៀងស្វាងសិនបរមី ផតេព្រឹងព្រៀងស្វាងបរមីថ្ងៃរាហេកើតអត់ឃើញស្លឹកឈើកងាហើយណាចាស់ខ្ចីជីវិតនាងស្រីអរណាស់ថ្លា ផតេភ្លឺជាងមើលផ្លូវជាបាសរា នាំខាងកូនងាជាបីត្រកងដឹងដៃអាចមងតាមអុយសិនរួអៅនេះនាងមាសពីលពូដើរតាមកិនលួងបង បតាច្រាអើយកិនលួងដែលភ្លេងវាធ្លាក់ពីយប់បងទៅកិនលួងដើរផ្លូវឃើញច្បាស់ ដើរផ្លូវមិនឆ្ងាយប៉ុណ្ណា អូលនេះឯងអើយថ្លារមិលឃើញប៉ាន់លោរតមោស្ដឹងរឹងស្ឌុរណាអើយមកដេកនៅណជាម្ដង បានកាច់ទាំងស្លឹកឈើកណ្រាលក្រាលអូយអាពៅដេកមិនថាកូនងាប្រសូតថ្មីដេកចាំមេផង ទៅមើលអោយជាខាងជាម្ដងរណាដូចបងអាបាវប្រកកន្សត់ណោប្តីនាងអើយ ផតេទៅដល់អុយសិនបងអាឃើញបងប្រុសនៅអស្ដឹងបងអើយសិនរឹងស្ឌូដេកនៅរតមោដៃកាន់កមិតងំល្អមាពឺព្រឹមនៅអុយសិនមេនៃមើលទៅភ្នែកក្បត់មិនជីតបងម៉ត់ជីវិតតាពីអុយអង្កលណាអូនាងបតាចរាបណ្ឌុលខ្លួន គ្រឺសបអបអុយពឺដៃយំនាងមាសត្រសូលសុំបងកើតហេតុយ៉ាងណាប្រុសកន្សត់បងអើយ បងងឹបជន់តែរឹងខៀវអស់តង់ខ្លួន អត់នាងក្រែងតែបងរត់ចោលប្អូនទៅឯណា តែលណេបងអើយបងងឹបស្ដឹងរឹងស្ឌូកនៅរកគិនត្មោកអើយភ្នែកបងក្បត់មិនជីតណា ដោយសារអាឡ័យកូនប្រពន្ធដេញញ៉ាប្រុសថ្លាជីវិតនាងបតាំងចារា នាងមានតែសលេងយំក្តេងក្តេងទឹកភ្នែកហូរលហែងនាងនងពឹងអ្នកណាណោះបងអើយ។ បតាចរានាងស្លូតខ្លួនស្លាំងកាំង ជីវិតនាងតតាំងរណាអើយនងជួយបាន ប្រកំសត់បងអើយខ្លួនបងចាក់ចេញពីស្ថាននៅពុំបានខាងមេណៃ នាងចាក់ចេញពីម៉ែពីឪវាងពឹងប្តី បងដាប់ដេដីស្រីពឹងអ្នកណា មានតែព្រីព្រឹក្សាកើតអុយខាងជាគ្នា ប្រកន្សតបងអើយ ឃើញតែខ្លួននាងកំព្រា អត់គ្នាខាងបងអេង មិនថាកូនទូចកូនធំរណានងជួយអានចិមរាក្សា បងក្រមោអាសាបតាច្រាខាងនាងស្រី បងនាងអើយ ខ្លួនបងធុកម្មអាលេលឡា ជីវិតកំសត់ហើយរា ខ្លួនបងងឹបខាងដេកដី មិនថាអត់មីបើបទុំ អត់ភ្នំបើផ្អេក មានតែទឹកភ្នែកយំនៅកាដេងកាដេង អូយ កូនទូចក៏យំ កូនធំក៏យំ ហៅឪក្រ ឪក្រ បានទេបតាច្រានាងស្លុតខ្លួនស្លាំងកាំង ស្រែកយំយ៉ាងខ្លាំង ម្ដេញកម្មនាងពីជាតិណា អូយ មានតែទឹកភ្នែកហូរថ្លា ចក់សវណ្ណស្វាខ្លាតំរៃ អត់ពីប្រោះកន្សត់បងទៅ ជីវិតស្រីពូនាងនងនៅអ្នកណាណី យំជន់តែសនើនាងស្រី អព្រះប្តី ว่าយំពូល ว่าយំពូល អូយ ស្រីនាងអើយ អោនាងអើយ គិថាកម្មមុណា វត្តទីបងលោកង អប្រងទ្រង់ទេសនា ថាសត្វលោកយើងកើតមក មែនាងអើយ យ៉ាំទូតាមកម្ម ណកម្មណាដែលមនុស្សយើងសាង ព្រះពុទ្ធអង្គលោកផ្ដាំ សត្វលោកកើតមកយ៉ាំទៅហា តាមកម្មសាងជូបានជូង សាងជាបានជា អើ បានតែកូនប្រងថាស្រែកហៅឪ ឪក ឪកមក ពោពងម៉ែពូតែអូនអុយពង តនតៃជើងចិនណានប៉ាន់ឡា ម៉ែប្រាប់អ្នកងាឪពង ងើបផយម៉ែប្រាប់កូនងា កូនអើយម៉ែពង តាំងឆ្លើយ តាំងស្រែកប្រាប់កូនថាឪងើបផយកូនមិនដឹងឡើយនៅគុណមេដា តាំងពីពងកើតមក គឺឃើញតែឪក្រសន្ធឹតន់ព្រឹកសញ្ជាចល្ងាចឪដេ ព្រឹកឪក្រក៏ខ្វៃមិនគួយស្គាល់ថាងឹបក៏ក្តីងឹបយ៉ាងណា ម៉ែតាំងតែប្រាប់ ពងឪពងងឹបហើយកូនមិនដេងភាសាឡើយ ចេះតែស្រែកអបស្រែកស្រវា បានបតាចារាងាប្អូនស្រីបត់នាងរមិលទៅឃើញក្មេតងោជាប់នៅនឹងដី អូ អូ ព្រះប្តីធ្វើយ៉ាងណានាងនឹងយកបងទៅបាន សុំឲ្យខាងជីកបលុងក្រាបម៉ែកងហ៊ីង ព្រះបធរណីមីដប់មីព្រៃ ជួយរក្សាប្តី ដៃ នាងទុសិនផងកមេតងក់តបង នាងជីកដៃដែលភ្លៀងរៀងថ្មីថ្មី ដៃមិនសូវរឹងប៉ុណ្ណាប៉ុន្តស័យនាងកចៃ ជីកដៃប៉ាត់បានចិនរូភៀងមហាត់ ពមិលប្តីទម្លាក់ដាក់នងមលុង ហោហេកន្តោបសបៃបងអើយ វែងប្រវែងខាងមួយហាត់គ្របមុខប្តីទុប៉ាត់ យោដៃគ្រូមិនថាតែកប់ទុក៏ក្តី កាច់ត្រួយត្រៀងខេតក្រាបងើព្រះប្តី កាច់ត្រួយទាំងអាខេតក្រាបងើបព្រះប្តី សុំនងមេកងអ៊ីងបធរណី សុំផ្ញើព្រះប្តីស្រីនាង ទុផាងនឹងនឹមកូនពៅចំងទៅរោ អៅមេដល់ណាកូរក្ដុំភី អៅកសេថៃនឹងអោយខ្ញុំបណ្ណារមកគឿង ខ្មោចប្តីនឹងអោយខ្ញុំខាងបណ្រើមកគឿ ខ្មោចប្តីផ្តាចរានាងស្រីក្រាន់ដល់ទាវដា ព្រីព្រៀង អស់អារៈរសាដុំឈើដំព្រៃ សុំអោយរសាប្តីចែក ស្រីងាក្រាបងើបងរួចព្រះបាទបងអើយ ដេកចាំប្អូនស្រី ដៃនាងត្រកង កូនស្រីលើកូនមកបី ដៃមួយក៏ខ្វៃដល់អា ចាំមកកូនស្រែកយំទៀតផង ឪក៏មេកប់ ឪធ្វើអុយ កូនអើយកូនមេកប់ ឪប្រុសឪអាបងងាប់ត្រូវកប់នឹងដី ឪអាបងងាប់មេត្រូវកប់នឹងដី ខ្លួនមកទៅពីប្តីហើយ នាងអា បងនាងអើយ កូនក៏យំមេក៏យំ អូដល់កាត់ព្រៃធំ កូនប្រុសមេអើយ យំឃ្លានតង់បាយ ជើងជន់ពិនឡាង នេះហើយមេគេថាកូនស្រីដែលល្មើ គុណមេឪ ព្រះឥន្ទទេវតាលោកធ្វើទោ ដាច់នាងបតា អេងចារា ដាច់សំវាំងនាងអា កត់មកមិនស្គាល់ខ្វាមស្រួលឡានងគី បានទេនឹមកូនតម្រង់បរិយស្នេហ៍ នឹមកូនតម្រង់បរិយ តាំងចិត្តនឹមកូនត្រួតតា នឹងយាយបតាចារាអើយ នាងស្រីល្អ ម្ចាស់ថ្លាត នឹមកូនដរកាត់ព្រៃ ព្រឹក្សា នឹមកូនដរកាត់ព្រៃ ព្រឹក្សាកម្មបតាចារានឹងអស់ប៉ុណ្ណេះ រអុយបង រអុយអើយបង មេនាងអើយ ដេកក៏ដេកមិនលក់ អក្រខ្លួនគឺគ្រឹះត្រូវដេក ស្ដាប់ចម្រៀងផ្អេងឲ្យត្រជីកណ ស្ដាប់ចម្រៀងកូនស្រី។ មិនតិចមិនច្រើនខាងក៏ខ្វៃ បើស្ដាប់បតាចរានាងស្រី ជ្រីងទៅសំវាំង នាងជ្រីងយំតែខ្លួនឯង។ ណ៎ កើតមកមនុស្សយើងមានអតីត កើតមកជីវិតដោយមនុស្សយើងវាຍ່មមានទុក្ខមានកម្មដូចតែគ្នា អាខ្លះកម្មប្រកម្មល្អ ខ្លះអាកម្មជា មានកម្មគ្រប់តែគ្នា តែវាផ្សេងគ្នានើនាងស្រីអើយ។ កើតឡើងមកក្នុងលោកណាផែនដី កើតឡើងមកក្នុងផែនដី ខ្លះក៏កម្មញ៉ានប្រពន្ធ ខ្លះកម្មញ៉ានប្តី ខ្លះក៏កម្មយ៉ានខ្លួនក្រ កើតមកហើយវាមានកម្មប្រ វាមានណាកម្មល្អ កម្មប្រនោះឯងតើក្រយ៉ា ពិបាកចិត្តជីចែងបេបាត់នៅអុយសិននាងស្រី តាមតែកម្មដែលយើងកឬយើងសាងសំអាងសិនយួរទុ ដូចតែនាងបតាចរានាងមាលំហើក្ដែលនាងសាងយួរទុ ល្មើសចិត្តសិនឪម៉ែល្អ ប៉ុន្តែជីវិតនាងស្រី បើសិនតែទាវដាលក់ទឿនតែពីកូនច្មងប្លេះកងាស្រីនាងមិនកម្មប៊ូប្លេះ តែនាងស្រីនៅអុយ នាងស្រីនាងឆ្លាញ់ខាងប្តី ភ្លេចម៉ែ ភ្លេចឪ នាងស្លាញ់ខាងប្តី ភ្លេចម៉ែណា ភ្លេចឪ នាងមាពាលពូបានទេ កម្មធ្ងន់ឡៅនេះឯងខ្លួនលន់នាងអើយ នាងស្រីបានតែកប់ប្តីទុនឹងព្រា កូនក៏យំនេះឯងអើយ ចិត្តតែប្រពន្ធក៏យំ ជីវិតអើយស្រីមុំដកដៃកូនច្មង អាកូនក៏ប្រទាញដៃម៉ែទុ អុយកឹះទៀងគុណឪពុ ចិត្តតអុយឪទៅផង តែជីវិតម៉ែអើយ ដើមទ្រូងសទឺប្រេះកម្មអុយ បើប្លេះដកដៃកូនច្មង ចិត្តតអទៅរួតទីតាយាយខនយើងណោអាពងងាម ទៅហើយនោះ។ ឡៅនេងមិនឋានអូងាសិននាងស្រី ដរទៅដល់ជាទឺស្ទឹងនាងអើយ សិនបឹងបូរទឺស្ទឹងខាងទឺអូរពីដើម មិនភ្លេងទឺវិញឯងនាងឯង វានៅស្មើស្មង តែវាភ្លេងពីយប់ទឺស្មើ មឿតផងនៅកងាស្រីនាង តែទឹងសិនវាហូរនាងមាស ប៉ុណ្ណាអណូលច្លងទៅ មិនរួច បើនឹងពួកូនផងតងប្អូនបងនៅបតាចរានាងស្រីខ្លួន មិនខ្លាំងកម្លាំងអុយសិនមិនមាននាងល្អស្រីប្រានទៅមិនបាន ណនាងអាស្រងអើយ បតាចរា នាងគឹតវាងផែនចាត់តទុកូនធំ ម៉ែនឹងយកកូនទូចទៅទុច្រាំងខាងនោះ បានផ្ដាំទីកូនប្រុសអាពងអើយ នៅចាំម៉ែខាងនេះ ម៉ែនឹងយកមីប្អូនទៅទុច្រាំងខាងនោះសិននើពងងា ឡៅណោបានតេហែលយកកូនទៅទុច្រាំងខាងនោះអើយ ចាត់តយកទៀងស្លឹកឈើក្រាល មិនថាដាក់ទៀងកូនងាអើយ កន្ត្រងរវាលរវាល មិនថាម៉ែក៏ហែលទឹកត្រឡប់មកយកអាពងអាងា នឹងកើតហេតុយ៉ាងណាទៀតណោប្អូនស្រីបងអើយ។ បានទេចុះទឹកដល់ពាក់កណាលអូរ ម៉ែចុះទឹកពាក់កណាលអូរ ទឹកភ្នែកម៉ែអូរ ឃើញសត្វស្ទៀងនងឆាត។ កូនស្រីដាក់កូនដេកនៅក្រហមងាលងាលបង នឹងព្រៃសត្វស្ទៀងវាគិតថាសាច់គោ សាច់ក្របីវានងឆាតស៊ីកត់ចំណីនៅស្រី បងអើយបានបតាចារាអើយឃើញសត្វនងឆាត យួរកូនស្រីមេខាងនោះបានមេតាំងទេទាស់ដៃពឹងអល់ស្ទៀង អើយចេញទៅអើយឆ្ងាយកុំឲ្យមកបៀតកូនខិនម្នាយមេភុយភេទ តកមាបានតែក្លៅដល់កូនប្រុសខិនមេជីកូនច្មងអាយុ 2 ឆ្នាំ ជាងជាងតបងកូនក៏មិនទាន់ដេញភាសាមេដាក់អាពងគួយនៅរកគល់ឈរនៅចាំមេសន្ត្រនេះនៅមេនឹងយួរមីអូន ទៅចម្លងច្រាំងខាងនោះសន្និបងដែលទីពាកបងថាបានទេមេលើកដៃទៅទាស់អើយហាពឹងទេពឹងអើលក្រងស្ទៀងកុំឲ្យមកបៀតកូនងា អាពងកូនប្រុសមិនបានដេញភាសាឃើញមេបយដៃមិនថាថាតែមេអោអាពងអាងាចុះទៅរួមមេបានតន្រងលូតទេទេទៅរមណាយនងទូ ឃើញកូនដររាំងមេតាំងតារាដៃដៃមួយមេរាដៃមួយ ដៃស្ទៀងដៃមួយរាកូនដៃមួយ ដេញស្ទៀងផ្លោពីងលឹងកូនម៉ាន់ខៅចៃលូតទម្លាក់ទឹកភ្លុងមេស្រវាអបកូន ម៉ាន់ទឿនទឹកគូចកូនមេក្បាលឡងជើងម្នងរមិលទៅឃើញក្បាលផុសម្នង ជើងផុសម្នងមេស្រវាពងម៉ាន់ទឿនក៏ខ្វៃម៉ាត់កូនប្រុសសង្ឃឹមនងពឹង កូនស្រីមេម៉ាត់កូនប្រុសបេថានឹងបោសង្ឃឹម កូនស្រីដាក់ភ្នែកទៅក៏ខ្វៃកូនជឿបនងជើងស្ទៀង សាយរុងអើយកូនប្រាស់ពីដៃ ប្តីប្រាស់ពីទ្រូង អូបើស្ដាប់រឿងនេះ បងហៀអើយឲ្យបងធ្វើចិត្ត ថាបងកម្មម៉ត់ទេនាងកែវ បតាចារាអើយម៉ត់តង់កូន ម៉ត់តង់ប្តី បងហៀម៉ត់នាងកែវ បងថានៅកើតអើយកន្លងចិត្ត បងសល់កូននៅទៀតណា ដល់បី ធ្វើយ៉ាងណាកូនបានមុខជ័យពោះ យើងកើតភៀងភ្នេះខាងបងស្រី គីមរៀងយកចម្ពាក់ពីយើង ប៉ុណ្ណេះឯងបង អើ ឃើញបងអបនេះ អូនជូតទឹកភ្នែកយំឯនោះអាឯងកីនេះ បងនាងអើយ ស្ដីអើយ នឹងស្មើសាច់ក្តីគឹត ស្ដីអើយ នងស្មើខ្វាមអាឡ័យ ស្ដីនឹងស្មើគឹតកូនអើយ ចាត់ថប្រុសស្រី ពឹងកើតបានធំមកហើយណៃ កូនប្រាស់ចេញពីម៉ែអើយ ណបតាច្រានាងប្រាស់តង់កូន នាងប្រាស់ខាងតង់ប្តី តែលណែគុណបងហៀបងថា បងប្រាស់កូនអា អំពុងធំក្រមុំអុយ នាងស្រី អំពុងឆើតឈូត្រកូលហើយមេតណៃ បានព្រិញ្ញាមកអោយម៉ែស្រី តែកូនទៅចោលម្នាយ គ្រោះធំផានទៅនៅអុយសិនបង សុំអោយបងសោពីនេះ ទៅមុខកម៉ៃមានធុត្រង់ណា បនព្រីងវាសនាណោ បងស្រីសុំអោយកឹបខាងអោយកបប្រពន្ធសិននឹងប្តីកូនប្រុសស្រីនាង នៅផងទេនាងចាក់ទៅ សុំអោយប្រែខ្នងអោយពួរម៉ែឪយើងអោយមាន ខ្វាមសោថាពីនេះខាងទៅមុខកម៉ៃធុត្រង់ណា ធុដេសាប្រាស់នាងម៉ែធុ ផហើយធុដេសាប្រាស់នាងឪធុ ផហើយល្អមាម្ចាស់កើយនៅអុយ នាងស្រីសុំអោយប្រែខ្នងអោយពួរម៉ែឪបងប្អូនពូបៃអោយមានតែខ្វាមសងឧត្តមល្អ ជ្រឺវៃមិនថាមេខោឬមិនថាសិបលោសិនក៏ខ្វៃ មិនថាបងបងបរ អោយតលត់នាងអើយសិនប្លត់ភ័យអោយមានឈោកមានឆៃពីនេះទៅមុខកម៉ៃស្គាល់កម្មធុបៀតបៀនសិនបងបានអស់ទាំងម៉ែឪល្អ កាលយានស្រីមាសកាលយានប្រាន នាងស្រីសុំអោយមានមាគផលកុសលដល់នាងងាជាតិនេះនាងមកកើតនងម៉ែ 25ឆ្នាំអុយសិនណស្រី ដែលនាងមកចៃបទី ម៉ែកើតទ្រូងឈោមល្អឆើតនាងទៅកើតកំណើតថ្មីឲ្យនាងទៅដល់ទីស្ថានសក់ស្រអុយសិនទីស្រួលបានទីនាងស្រួលស្រួល ទៅមុខឲ្យផុតពីកម្មពីធុនៅអុយសិននាងងា មាគផលកុសលម៉ែឪ ធ្វើបន់សុំឲ្យនាងបានឆុងចាប់រាប់ទទួលណស្រី បើសិនតែនាងជំពាក់កម្មឲ្យនាងរដោះកម្ម បើសិនតែនាងជំពាក់ធុឲ្យនាងរដោះធុ ថាពីនេះខាងទៅមុខឪពុកម្ដាយធ្វើបន់អោយដោះស្រាយអស់ហើយល្អ ទ្រយោនអោយមាសស្រីកូនទៅកើតស្ថានល្អផុតពីយ៉ាពីក្រល្អ ជ្រឺវៃ បើមិនកើតនឹងព្រីម៉ែទៅកើតគីទ្រឹគោលជាកសេដ្ឋីគីនេះមានស័កយោះកពោះជាងម៉ែឪ សុំធ្វើបន់ជូនទៅណនាងអាស្រីអើយ ពីដើមអើយចាត់ថនាងវ៉ាន់ឌីម៉ែទៅព្រានឈ្មោះបាត់ធ្មន់ខាងនាងអា ដាក់ព្រះនាមថ្មីបាត់កមុនស្រីថ្លា នាងមិនបាននៅនងម៉ែ នាងមិនបាននៅខាងនងឪ បើដេញយ៉ាងច្នេះមិនព្រានឈ្មោះស្រីទេ ម៉ែថានងដាក់វ៉ាន់ឌីខិនម៉ែ អូតទៅដេញតាព្រានឈ្មោះរួចនាងទៅ ប្លេះម៉ែឪមិនបដូរទេណកូនម្នាយអើយ ថាពឿតឈ្មោះគីមកបាន 25 ពឿតឈ្មោះគីមកបាន 25 ម្ដេញស្ដីមកផ្នាំអោយគី រស់ឃើញណៃនេះបានថាពីឡើយណ។ ស្រីអាំនេះឯងថាបានថាពីឡើយ ស្រីអាំដែលគីបានផ្ដាំឈ្មោះអុយសែនយួរទុលណែបានតាមឃើញហើយគីយួរនាង ទៅទុលអមាសលំអើ ស្រីមាសសែនទ្រឺយោនសុំអុយនាងទៅអុយបានជា សួរសក់គីយួរនាងទៅរសាទុទ្រព្យសម្បត្តិឆន្ទីអើយចាត់វិមានមេឃអូនេះអេលបេ ណងអោស្រក់ទឹកភ្នែកតែធ្វើបន់ក៏ភូមិចិត្តភូមិចៃបងអើយ ចាត់ធមមិនថាបែនអងមីង បានមកជ្រៀញមកជួយចាត់តកណាច់ទីកូនក្មួយបានដាប់ទូលដង មិនមានអ្វីចេកផក មានតែសំលេងនៅកូនស្រី ឡៅណែងបែបត់មកទៀតសិនជាថ្មី សំវាំងប្អូនស្រីឡៅណែ នាងងារណាក៏មានធុបង ក៏មានធុម៉ែក៏សិនមានធុ ស្ដាប់ខាងពីនេះទៅមុខទៀត សតនៃបតាចរានាងអើយ ផទេអើយកូនប្រាពីដៃ ប្តីប្រាពីទ្រូង នាងស្រែកយំនៅស្រីនាងស្រវាកូនបាត់ ស្រវាកូនបាត់ ឡើងច្រាំងទៀតព្រឺកត់ នាងតាំងយំសោបកកាយាសន្លប់ទៅនងដីក្រកមកថ្មី ភ្ញាក់ខ្លួនភ្ញាក់ប្រាន បានតែនាងគិតនោះឯងកល្យានថាអូ ខ្លួនអញអើយ ម៉ែអញគិតអញនេះដូចតែអញគិតកូនអញ កលទីអញចុះពីប្រទេសពីសំលៃចុះពីម៉ែមកយកប្តី ម៉ែអើយមិនដេញគិតនាងបតាចរាសម្បណ្ណា ខ្លួននាងធំក្រមុំពុំជារី ឡៅនេះឯងកូនអើយនៅទូចប្រសតថ្មីថ្មី នៅតែខ្លួនអញគិតកូនអើយជាប៉ុណ្ណេះ ចាស់ម៉ែនឹងឪអញអើយ ខ្លួនអើយត្រសូលសុំជាមអញពីងក្រមុំម៉ែនឹងឪមិនដេញ កម្មសម្បណ្ណា បតាចរាអើយ បានតែភ្ញាក់ខ្លួនតន់កូនម៉ត់ចេញពីដើមទ្រូង បានតែគីផ្ដាំពាក្យទុផងកូនពៅច្មង បើមិនមានកូនមិនសំនឹកទេ ថាម៉ែឪយើងស្លាញ់យើងសម្បណ្ណា ដល់កូនប្រាស់ចេញពីទ្រូង បានតែនាងសំនឹកដល់ម៉ែឪ នៅបតាចរាស្នេហ៍បានភ្ញាក់ខ្លួនអង្កលណា កូនប្តីងើយរា ទោះតែម៉ែស្ដាយតែគិតឪពុកម្ដាយខ្លាំងណាស់ បានទេពតាំងចិត្តនងលូតទន្លាទឹកងឹប តាមកូនទេភ្ញាក់ខ្លួនដល់ឪ ដល់ម៉ែនាងបានភ្ញាក់ខ្លួនគិតឃើញឪម៉ែថាកូននាងលិចបាន មួយថ្ងៃនៅទេនាងស្រីគិតកូនម្លេះទេចាំម៉ែឪអើយគៀមនាងជន់ធំក្រមុំបានប្តីម្ដេញតាម៉ែឪក៏ខ្វៃគិតនាង សមណាតាំងចត់បងអានងសុំត្លាប់លប់ទៅបណ្រឪម៉ែ បានតបស្នងសងគុណគិតថេថេក្រាំងសុទ្ធាយដែលមានជិមទឹជិមបាយអពូត្រត្រកងតាំងពីកូននៅក្នុងពោះមេទៀតផង មេតាំងថ្នាក់ថ្នមជីវិតកូនស្រីមេមិនមានកូនពីរបីមានកូនតែមួយម្ដេញម៉ែឪនាងអើយ គិតនាងស្មើណាបានបតាចារាកាត់របស់ដែលផានមកចូលជន់តាអស់នងសុំសាងជីវិតថ្មីព្រីប៉ាន់កូនស្រីនឹងទៅកតកូនម៉ែឪទៀតសាថ្មីសុំសាងความជាង តាំងតែត្រនីដរកាត់ដប់ព្រៃតន្រងបកអើយប្រាសាទបរិយនាងអើយដរតម្រង់ប្រាសាទបរិយបតាចារានាងស្រីកលណោះ បានថាអើយនាងតាំងតែដរយំទៅក្នុងព្រៃផតាដរទៅក៏ក្តី ទៅប្រទេសតាចាស់មួយតាក៏ដរយំមកដាច់តែនាងប្រទេសគ្នាពាកកណាលព្រៃ មើលទៅខាងមុខខាងក៏ក្តីនឹងដល់ប្រាសាទបរិយមេឪហើយមិនឆ្ងាយប៉ុណ្ណាបានតែតាមកឃើញនាង នាងក៏ឃើញតានាងចាំតាមិនសូវមិនបានទេប៉ុននាងចុះចេញទៅតាក៏ចាំនាងមិនបានពីលពៅទេបតាចារានាង នាងស្រីបានតាតនេងនាង តាចចារានាងណៃ នាងឈឺពួងកាដេងកាដេង។